ދޯ؟ މީ ކޮލެސްޓްރޯލް މައްޗެއް. ކޮލެސްޓްރޯލް ދޯ؟ ކޮލެސްޓްރޯލް ހުންނާނެ ވަރަށް ބައިވަރު ވައްތަރު އިނގޭ. އެންމެ މަތީގަ އާންމުކޮށް އިންނާނީ ޓޯޓަލް ކޮލެސްޓްރޯލް. މިހާރު މީގަ ޓޯޓަލް ކޮލެސްޓްރޯލް ކުޑަކޮށް މަތި. ބޭސް ކާން ޖެހޭނެތަ؟ އަދި ޓޯޓަލް ކޮލެސްޓްރޯލް މައްޗަކަސް ބޭސް ކާކަށް ނުޖެހޭނެ. ބައެއް ފަހަރަށް ޓޯޓަލް ކޮލެސްޓްރޯލް ހުންނަން ޖެހޭނެ މިނަކީ 200 އިން ދަށުގަ އިނގޭ އާންމުކޮށް. އެކަމަކު، މިއަށްވުރެ މަތިކޮށް ހުރެދާނެ. އެއީ ގުޑް ކޮލެސްޓްރޯލް މަތިވީމަސް ޓޯޓަލް ކޮލެސްޓްރޯލް މަތިވެދާނެ. އެކަމަކު ބޭޑް ކޮލެސްޓްރޯލް މަތިވީމަސް ޓޯޓަލް ކޮލެސްޓްރޯލް މަތިވެދާނެ. ދެން މިސާލަކަށް ހިނގާ ކޮލެސްޓްރޯލް ވައްތަރުތަކުގެ ތެރެއިން ގުޑް ކޮލެސްޓްރޯލް ވާހަކަ ދައްކަން ދޯ؟ އެއީ އެޗްޑީއެލް ކޮލެސްޓްރޯލް އިނގޭ. އެޗްޑީއެލް ކޮލެސްޓްރޯލް އާންމުކޮށް މި މަތިކޮށް ހުންނަ ކޮލެސްޓްރޯލް އިނގޭ. ހުންނަން ޖެހޭނެ ކޮލެސްޓްރޯލް 40 އަށްވުރެ މަތިވާން ޖެހޭ އާންމުކޮށް. މީގަވެސް ކުޑަކޮށް 40 އަށްވުރެ މަތި. ބޭސް ކާން ޖެހޭނެތަ؟ ނޯ، ނޯ، ނޯ. ގުޑް ކޮލެސްޓްރޯލް މަތިވުމަކީ ރަނގަޅު ކަމެއް. އެހެންވީމަ ކޮންމެ ގުޑް ކޮލެސްޓްރޯލް މައްޗަކަސް ބޭސް ކާކަށް ނުޖެހޭނެ. ދެން އިންނަނީ އެލްޑީއެލް. އެލްޑީއެލްއަކީ ބޭޑް ކޮލެސްޓްރޯލް ނޫނީ ނުރަނގަޅު ކޮލެސްޓްރޯލް. މީތި މަތިވެއްޖިޔާމު، މިސާލަކަށް މީނަގެ، މީނަގެ ކުޑަކޮށް މަތިކޮށް، 190 ވުރެ މަތިކޮށް. އެހެން ބޭސް ކާން ޖެހޭނެ. 190 ވުރެ މަތިވެއްޖިޔާމު، ބޭސް ކާން ޖެހޭނެ. ކޮންމެ އުމުރުފުރާއެއްގެ މީހެއް ވިޔަސް، މާނައަކީ އެޑަލްޓެއް ވެއްޖިޔާމު. ދެން އެކަމަކު، މިސާލަކަށް އެހެން ބައްޔެއް ހުންނަނީ، ހަކުރު ބަލި ހުންނަނީ، ހާޓް އެޓޭކެއް ޖެހިފަ، ސްޓްރޯކެއް ޖެހިފަ، ބައެއް ލޭނާރުތައް ބްލޮކް ވެފަ ހުންނަންޏާމު ޓާގެޓަކީ މި ބޭޑް ކޮލެސްޓްރޯލް 70 އަށްވުރެ ވެސް ދަށްކޮށްލުން. އެހެންވީމަ، އެކަހަލަ މީހުން ބޭސް ކައިގެން 70 އަށްވުރެ ދަށްކޮށްލަން ޖެހޭނެ. ދެން އަދި އިންނާނެ ވައްތަރެއް، އެހެން ވައްތަރެއް ކޮލެސްޓްރޯލް. މީގަ މިއިންނަނީ ޓްރައިގްލިސެރައިޑް ކިޔާ ކޮލެސްޓްރޯލެއް. އޭތި ތަންކޮޅެއް މަތިކޮށެއްނު. އެހެން ބޭސް ކާން ޖެހޭނެ. އޭގެ ވާގޮތަކީ އިނގޭ 500 މަތިވެއްޖިޔާ ބޭސް ކާން ޖެހޭނެ. އެކަމަކު، އޭގެ ކުރިން ޖެހޭނެ ބަލަން ޓްރައިގްލިސެރައިޑް މަތިވާ ސަބަބުތައް ހުންނާނެ. ހަކުރު ބަލި، ބަރުދަން ބަރުވުން، ބައެއްކަހަލަ ޑައިޓުގެ މައްސަލަތައް، ތައިރޮއިޑްގެ މައްސަލަތައް، ސްމޯކަރސް، ސިގިރޭޓް ނޫނީ ވޭޕް ކުރާ ނޫނީ ޝީޝާ ބޯ މީހުން. އެމީހުންގެ އެކަންތައް ރަނގަޅުކޮށްލަން. ދެން މީގެ ވަރަށް މުހިންމު ޕޮއިންޓެއް އޮންނާނެ. ކޮލެސްޓްރޯލް ބޭސް މާބަނޑުއިރު ފަށައިގެން ނުވާނެ. މާބަނޑުވާ އުޅޭ މީހަކަށް ވެސް ފަށައިގެން ނުވާނެ. މިސާލަކަށް މީނަގެ އުމުރަކީ 30 އަހަރާ 70 އަހަރާ ދޭތެރޭ. އެކަމަކު އެއްވެސް ބައްޔެއް ނެތި. ދެން ބޭސް ކާން ޖެހޭނެ. ނޯ. އޭރުން ދެން ހަދަން ޖެހޭ ގޮތަކީ، ދެން އޭއެސްސީވީޑީ ރިސްކް ކިޔާ ރިސްކެއް ބަލާނެ. މި ރިސްކް ބަލާނެ ގޮތަކީ، ވަކި ކަލްކިއުލޭޓަރެއް އިންނާނެ، ރިސްކް، އޭއެސްސީވީޑީ ރިސްކް ކަލްކިއުލޭޓަރ. ދެން އޭތި ޑިޕެންޑް ވާނެ ރޭސް، ސެކްސް، މިކަހަލަ ބައިވަރު ކަންތަކަށް. ސިގިރޭޓް ބޯ މީހުން، ދުންފަތް ލާ މީހުންނަށް ވެސް މި ރިސްކް ހައިވާނެ. އެ ރިސްކް ކަލްކިއުލޭޓް ކުރާނީ މި ވީޑިއޯގެ ފަހަތުގަ މި އިންނަ ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލައިގެން.